บายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็พาพ่อแม่พี่น้องเฮามาเดินโลตัส บรรยากาศโลตัสเนาะพี่น้องเนาะ นี่โลตัสใหญ่เนาะพี่น้องเนาะ คำหวาดก็สิพาพ่อแม่พี่น้องเฮาเข้าไปเลย ชมในโลตัสเนาะพี่น้องเนาะ โลตัสใหญ่แล้วนี่ ไปเข้ามาเลยพี่น้อง เข้ามาข้างในเป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ ใครเข้ามาแล้วก็อย่าลืมเนาะ กดติดตาม กดไลค์ แล้วก็คอมเมนต์กันเข้ามาเด้อพี่น้องเด้อ ว่ารับชมอยู่จังหวัดใดแหน่ ประเทศใดแหน่เนาะพี่น้องเนาะ เม้นกันเข้ามา คำหวาดก็อยากรู้เนาะ ว่าช่องยูทูบคำหวาด FC อยู่ไสแหน่เนาะ เบิ่งคลิปคำหวาดเนาะ คำหวาดก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งในโลตัสเนาะพี่น้องเนาะ ตอนนี้ก็ขึ้นบันไดเลื่อนขึ้นไปชั้นบนเนาะพี่น้องเนาะ มาเบิ่งนำกันว่าคำหวาดสิได้หยังแหน่เนาะพี่น้องเนาะ มาโลตัส เพราะว่าคำหวาดก็สิมาเบิ่งนมให้ลูกสาวเนาะพี่น้องเนาะ มาซื้อของกินของอยากให้ลูกสาว เพราะว่าใกล้สิได้กลับบ้านแล้วเนาะพี่น้องเนาะ สงกรานต์เดือนหน้าก็สงกรานต์แล้วเนาะพี่น้องเนาะ เดือนเมษาเด้อ คำหวาดก็สิมารอซื้อของเนาะพี่น้องเนาะ ขึ้นมาชั้นบนเป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ คำหวาดก็สิได้หยุดคลิปไปก่อนเด้อพี่น้องเด้อ คำหวาดก็เข้ามาฮอดข้างในเป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ มาต่อกันนี่เนาะ บรรยากาศอยู่ในโลตัสพระราม 2 เนาะพี่น้องเนาะ ไปเบิ่งก่อนเนาะ จังลงมาจังเอาเนาะ ฮะ แล้วคำหวาดก็สิไปรอเบิ่งนมก่อนเนาะพี่น้องเนาะ นี่ โลตัสนี่ใหญ่แล้วนี่พี่น้อง ส่องแพมเพิร์สเนาะพี่น้องเนาะ แพมเพิร์สเด็กน้อย ราคาก็สิประมาณนี้เนาะ นี่ ตามนี้เลยเนาะ ลดทันทีเพิ่นว่า โอ้ พิเศษ นี่ เจ้าของรถได้นี่พี่น้อง นี่ พิเศษวันนี้เนาะ ลดทันที 300 ฮะ รถเข็นคือบ่เอามา อ่ะ ท่านไหนเอา อ่ะ ก็เบิ่งก่อนบ่ เบิ่งนมให้ลูกสาวเนาะพี่น้องเนาะ นี่ เล็กโตเย็นเนาะพี่น้องเนาะ เบอร์ 2 เนาะพี่น้องเนาะ 617 บาทเนาะพี่น้องเนาะ เอาเลยบ่ เบอร์ 3 เอาบาโลเข็นมา คำหวาดกะมาเบิ่งนมให้ลูกสาวเนาะพี่น้องเนาะ ตามราคานี่เลยเด้อพี่น้องเด้อ ให้พ่อแม่พี่น้องเขาเบิ่งแล้วกันเนาะ นี่มีแต่นมเด็กน้อยเด้นี่ แต่ว่าลูกสาวคำหวาดกินตัวนี้เนาะพี่น้องเนาะ กินเล็กโตเย็นเนาะพี่น้องเนาะ นี่ เบอร์ 2 เนาะพี่น้องเนาะ 617 บาท คำหวาดเขามาส่องนมเนาะพี่น้องเนาะ บรรยากาศตอนนี้ นี่ส่องนม มานี่ก็ขวดนมเนาะพี่น้องเนาะ นี่ เป็นขวดงามๆ ได้นี่พี่น้อง เลือกได้ตามใจชอบใจมักเนาะ นี่ แล้วก็อันนี้แนวดูดก็มีเนาะ นี่แนวดูด ขอเชิญ พี่น้อง ต่อกันเนาะพี่น้องเนาะ น้องบาสก็ขึ้นไปชั้น 3 เนาะพี่น้องเนาะ เด้ ชั้น 3 ถ่ายมุมสูงให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ มุมสูงเนาะ เออ ใหญ่ขนาดใด๋พี่น้อง ลูกค้าก็หลายเนาะ เพิ่นมารอซื้อของ แล้วก็ของขายก็หลายเนาะ เนาะ มุมสูง น้องบาสก็ได้ขึ้นมาข้างบนเรียบร้อยเนาะ ชั้น 3 เนาะพี่น้องเนาะ ฝั่งนี้ก็หลายเนาะ ของขาย น้องบาสก็ขึ้นมาชั้น 3 เด้อพี่น้องเด้อ มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ไผบ่เคยมาก็เบิ่งในคลิปนี้เนาะพี่น้องเนาะ โลตัสพระราม 2 เลยนี่พี่น้อง ไป เดินกันต่อเนาะพี่น้องเนาะ ตู้เย็นจิ๋วเนาะพี่น้องเนาะ โอ้ 2,000 ปลายเนาะ ตู้เย็นจิ๋วนี่ 2,500 นี่ 2,290 บาทเนาะ ชื่อใครอะ พัดลม โอ้ ขึ้นมาชั้นบน ของขายนี่ก็หลายเลยนี่พี่น้อง โซนเสื้อผ้าเนาะพี่น้องเนาะ น้องบาสก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ชุดเด็กน้อยเนาะพี่น้องเนาะ งามเลยนี่พี่น้อง นี่เด้ สาวคำบาสยังใส่บ่ได้ดอก ส่ำนี้เนาะพี่น้องเนาะ นี่ เป็นลดเลยนี่ ราคาลดเนาะพี่น้องเนาะ นี่เสื้อผ้า โอ้ย ที่นอน นอนอยู่เด็กน้อย ไปพี่น้องไป เดินไปเรื่อยๆ เนาะ เข้าไปในบ่ ไป บรรยากาศเนาะพี่น้องเนาะ โอ้ พัดลม 898 บาทเนาะพี่น้องเนาะ ลดเพิ่มอีก โอ้ 400 เอา มันคือหมุนได้แนวนี้ มันก็ 600 เนาะ ราคาลดได้นี่พี่น้อง หม้อปิ้งย่างสุกี้เนาะพี่น้องเนาะ 700 799 บาทเนาะพี่น้องเนาะ นี่หม้อไฟฟ้า หม้อต้มน้ำเนาะ 159 บาท นี่ แคเรียร์ ส่วนมากพัดลมเพิ่นสิลดเนาะพี่น้องเนาะ คำบาสกะได้ถ่ายรอบๆ มาให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ เดี๋ยวคำบาสกะสิได้จบคลิปไปก่อนเนาะพี่น้องเนาะ กะขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน หรือว่า FC คำบาสเนาะ ที่เข้ามารับชม กดติดตามช่องคำบาส เบิ่งคลิปให้คำบาสตั้งแต่ต้นจนจบ แล้วกะบ่ข้ามโฆษณาเด้อ ถ้าคลิปนี้คำบาสทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ คลิปนี้ก็ขอทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไป อย่าเจ็บอย่าจนเด้อ ปรารถนาสิ่งใดขอให้สมความมุ่งมาดปรารถนาเนาะพี่น้องเนาะ คำหวายก็สิได้จบคลิปไปก่อนแล้ว สิกล่าวคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน